아싸 홀라나비 한마리가 도발데 작년 3월에 출산을 하고 복직근이 붙자마자 전국 노래 자랑하러 온 승하 엄마 박정아입니다 부르실 곡은 낭만에 대하여 부절리 내리는 날 그 발로의 날씨 가방에 앉아 토라지 위스키 한 잔에다 지친 색소폰 소리 들어보며 새빨간 립스틱에 나름대로 멋을 부린 마담에게 실없이 던지는 농담 사이로 지친 색소폰 소리 들어보며 지친 색소폰 소리 들어보며 이제와 세상이 나의 청춘의 비변에 있겠냐며 왠지 한 곳씩 피어있는 내 가슴이 잃어버린 것의 대로 낭만의 대로 고맙습니다 고맙습니다 감사합니다 재즈 공부를 하러 유학을 다녀왔거든요 미국으로 미국 어디? 맨하든 맨하든 맨하든에서 재즈 공부를 했는데요 유학비가 너무 많이 들었어요 그래서 집이 망해서 지금 횟집에서 일하고 있습니다 진짜 횟집에서 일해요? 뻥입니다 뻥이라는 얘기를 되게 오랜만에 듣는 것 같아요 말씀을 잘 하시네 감사합니다 그러면 재즈 한번 배웠잖아요 맨하든에서 맨하든 맨하든에서 재즈 배웠잖아요 그러면 재즈곡 한 곡 Please? Sure Sure Let me sing another song Fly me to the moon 아세요? 발 뜯으면 아세요 함께 불러볼까요? 함께 불러볼까요? 자 박수 부탁드립니다 감사합니다 확실합니다 이것이 맨하든입니다 Fly me to the moon And let me pay among the stars Let me see what spring is like A two-bed-to-ground Mars In other words In other words Hold my heart In other words The darling kiss me Sing my heart Sing my heart a song And let me sing forevermore You are all our love for All I worship and adore In other words Please be true Please be true In other words In other words I love you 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 두 번이나 딩동댕 역시 맨하든이 맨하든이네 Yeah, yeah, sure Sure, 맞아요 그렇습니다 복직근이 붙자마자 잘 나오셨는데 제대로 붙었네 아주 잘 붙었습니다 수술을 잘 해주셨어요 제 생각에는 육아 스트레스를 풀러 나오신 것 같아요 그렇습니다 정말 미안한 우리 아들 승하에게 심심한 사과를 올립니다 승하야 미안하다 그래도 우리 승하가 복댕이네 복댕이 맞아요 멋진 분이에요 감사합니다 다시 한 번 큰 박수 부탁드립니다 감사합니다 들어가요, 맨하든 Yeah, sure Bye 큰 박수 부탁드립니다 박수를 받아주세요 네 무척 너무 사랑해서 홍보 테스트 하고 싶은 후지다 사유리랑 우리 아들 후지다 제임입니다 사랑해요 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 라는 뜻입니다 사랑해요 사랑해요 정국노래자랑 이렇게 말을 해주세요 맞습니다 슈퍼맨이 돌아와도 많이 사랑해달라고 맞아, 맞아, 맞아 네 말을 잘하네요, 제님 네, 말을 합니다 기분 좋아요 사랑해요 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 네 아니, 우리 사유리씨가 정국노래자랑에 나온 적이 있나요? 저 12년 전에 나와서 인기상 받았습니다 아, 이번에는 12년 후에는 아들과 함께 나왔네요 그러니까요 아들이랑 좋은 추억을 만들고 싶어서 여기까지 왔습니다 아들과 추억을 만들고 싶어서 여기까지 나왔습니다 여러분, 큰 박수 부탁드리도록 하겠습니다 네 네 아니, 제가 듣기로는 사유리씨가 네 그 앞에 무대를 했던 태희씨의 굉장한 팬이라고 뭐, 15년 전에부터 팬입니다 15년 전부터 팬이에요? 엄청 옛날부터 좋아 지금 계시죠? 지금 태희씨 계시나요? 자, 앞으로 잠깐 나와주십시요 안녕하세요 네 새아빠야, 새아빠 왔어 새아빠, 새아빠 새아빠 아니었어? 새아빠 안녕 안녕 엄청 기억나 안녕 잘 있었어요, 누나 잘 있었어요 네 한가족이 됐네, 한가족 한가족이라고 생각해도 괜찮아요 네 괜찮다고요? 저는 아직 안 괜찮은데 네 젠아빠 젠아빠 야, 너까지 왜 그러냐 왜 그래, 왜? 남사끼리 막아가지고 아빠 아빠 젠 젠아빠 아니야, 삼촌 아빠 젠 삼촌 삼촌 아, 삼촌! 아, 젠 똑똑해 아이고 자, 이렇게 되면 태희는 삼촌으로 저희가 네 예, 예 남겨놓고 하겠습니다 다시 한번 젠아빠 삼촌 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 아, 삼촌 그러면 노래를 다시 한번 큰 박수 부탁드리도록 하겠습니다 동원합니다, 파이팅! 파이팅! 아, 좋습니다 노래는 그러면 호랑나비입니다 좋습니다 호랑나비, 큰 박수 부탁드립니다 아싸, 호랑나비 아싸, 호랑나비 아싸, 호랑나비 한 마리가 아싸, 호랑나비 꽃밭에 앉았는데 앉았는데 두 대체 두 대체 두 대체 한 사람도 즐겨자들이 하나 없네 하루이, 하루이 둘 기다려도 두 대체 살아오네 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 두 대체 두 대체 속상해 속상해 못살겠네 오라나비 오라나비야 나라가 하루이, 둘 나라가 오라나비야 나라가 나라가 구름이, 로 스마 바 구름이, 로 스마 바 구름이, 로 스마 바 스마 바 스마 바 스마 바 아, 좋습니다 딩동댕인가요? 아, 좋습니다 다시 한 번 큰 박수 부탁드리도록 하겠습니다 예 아, 예 어르신 나오셨습니다 박수로 맞으세요 부천의 젊은 오빠 장제원입니다 와우 브루시의 곡은 멋진 인생 와우 단,ene 써신 건지 서로 믿고 사랑하면 하여 그것이 멋지지 하여 그것이 멋지지 바빠 나는데 사랑 많이 힘들거든 함께 살아봐요 아우 아우 아우리라우 아우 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 아 알아붙이야라 감사합니다 우리 부천의 멋진 오빠 이 분위기 이어서 한 곡만 더 붙어드릴게요 여기 장판이 뜨겁나 봐 계속 앗 뜨거워, 앗 뜨거워 하시네 앗 뜨거워, 앗 뜨거워 노래 어떻게, 한 곡 더? 아파트 한 번 합시다 아파트, 아파트 아파트 갑니다 차, 차, 차 부천에서 별빛이 흐르는 다리들 아싸 바람 부는 갈대숲을 지나 불쌍에서 언제나 하나를 기다리던 너의 아파트 아싸 흘러가는 강물처럼 뜨거워, 뜨거워, 뜨거워 흘러가는 흐름처럼 뜨거워, 뜨거워, 뜨거워 흘러가는 흐름처럼 우와 머물지 못해 떠나가버리 너를 못 이겨 너를 못 이겨 오늘도 바보처럼 내가 미래되나 아싸 내가 다시 또 찾아왔지와 아무도 없는 아무도 아무도 없는 아싸 시절한 너의 아파트 시절한 너의 아파트 대단히 감사합니다 자, 한 번만 더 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 아, 신난다 울릉도 트위스트 울릉도 트위스트 울릉도 트위스트 울릉도 트위스트 울릉도 자 타 자, 트위스트 타 타 울릉도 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 이렇게나 열심히 했는데 오랜만에 하라니까 자 어르신 물 잡수 아이고 아이고 감사합니다 예, 감사합니다 자 어르신 한 곡만 더 그냥 현철 씨의 노래 한 번 할까요? 현철 씨? 아 자랑은 나비인가 봐 부탁해요 아 아 고요 하 하 내 가슴에 나비처럼 나 하 사랑 사랑을 희마 놓고 왔어 나비처럼 날아갔어 아하, 아버지 잘한다! 내가 심해 거둘 수 없네 그리움 주고 간 사람 그리움 내 설렘을 등으로 맞을해 오아, 으아, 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 우아, 으아, 우아, 으아, 으아, 우아, 우아, 우아 얄미운 남인가봐 감사합니다! 아버지... 아버지, 왜 이렇게 빨리 도망가셨네. 다시 한 번 큰 박수 부탁드립니다.